너희들 이런 실수 해봤어? 모르는 사람한테 아는 척 해버림. 지하철에서 누굴 봤는데 진짜 아는 사람 같았어. 그 사람도 나를 뚫어져라 보더라. 그래서 나도 고개 끄덕이며 인사했어. 그 사람도 고개 끄덕이며 잘 지냈어요 말도 붙였지. 근데 그 사람이 멍하게 날 쳐다보더니 저 아세요? 그제야 느낌이 쎄했어. 아니었구나. 근데 이미 인사하고 말까지 해버림. 그래서 괜히 죄송해요 닮았어요 하고 술을 못으로 그 뒤로 물러섬. 그 뒤로는 누구 닮았다는 말도 함부로 못함. 닮은 사람 조심해야 해. 사람도 아니고 체면이 다친다. 구독, 좋아요 눌러주세요.